ภิปูชยามะ อิมินา สะการะนะ ตัง ธัมมัง อะภิปูชยามะ อิมินา สะการะนะ ตัง สังฆัง อะภิปูชยามะ อิมินา สะการะนะ ตัง มาตาปิตุนัง อะภิปูชยามะ อิมินา สะการะนะ ตัง ครูอาจาริยัง อะภิปูชยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ มาตาปิตุคุณัง อะหัง วันทามิ คุรูปัชฌายะอาจาริยะคุณัง อะหัง วันทามิ สาธุ มื้อนี้ลูกหลานเก็บขันดอกไม้ ขันธมาลา มาอาราธนาสิ่งศักดิ์สิทธิ์ทุกๆ พระองค์ ขันห้าขึ้นมาเรียง ขันเทียนขึ้นมาไหว้ บัดนี้ลูกหลานทั้งหลายได้ขออาราธนาอัญเชิญเอาย่าปู่ทุกๆ พระองค์ ย่าพ่อทุกๆ พระองค์ จงได้เสด็จนิรมนต์ขึ้นมาในพิธีเลี้ยงหอเลี้ยงโฮงในมื้อนี้วันนี้ ลูกหลานจึงอาราธนาอัญเชิญทั้งตัญญาเจ้าปู่เมืองโสม และสิ่งศักดิ์สิทธิ์ทั้งหลาย ผู้ปกปักรักษาอยู่ณขอบเขตขัณฑสีมาวัดป่าสำบุมแห่งนี้ ย่าพ่อตงกวางนาคาธิบดี ผู้เป็นเจ้าหอเจ้าโฮง จงได้เสด็จนิรมนต์ลงมา ในการมื้อนี้วันนี้ ตามลูกหลานอาราธนาอัญเชิญให้เสด็จลงมารับเครื่องสักการะบูชาที่ลูกหลานแต่งเตรียมมา มีทั้งหมากภูบุหรี่ น้ำสะอาดบริสุทธิ์ น้ำหวาน น้ำชา และผ้าภัตตาหารทั้งหลายทั้งปวงเหล่านี้ ลูกหลานได้น้อมอาราธนา ให้อัญญาพ่อทุกๆ พระองค์จงได้เสด็จลงมารับเครื่องบูชาสักการะที่ลูกหลานน้อมนำมาถวายในมื้อนี้วันนี้ หากย่าพ่อท่านทุกๆ พระองค์เสด็จลงมาแล้ว รับเครื่องบูชาสักการะจากลูกหลานแล้ว จงได้มีเมตตากรุณาธรรมผายโผดประสิทธิพรให้แก่ลูกแก่หลานทั้งหลาย ให้เจริญรุ่งเรืองมั่งมีดีได้เงินคำกำแก้วให้หลั่งไหลมาโฮม คำว่าทุกข์ว่ายากลำบากเข็ญใจ ขอเข็ญเวรฮ้ายโรคภัยไข้เจ็บอุปสรรคอันตราย อย่าได้มาเบียดเบียนก้ำก่ายตนโตแห่งลูกแห่งหลานทั้งหลาย ขออาราธนาบารมีแห่งสิ่งศักดิ์สิทธิ์ทุกๆ พระองค์ที่ได้เสด็จมาเป็นประมุขประธานในงานพิธีในมื้อนี้วันนี้ จงได้ประสิทธิให้แก่ลูกแก่หลานได้เป็นเศรษฐีมหาเศรษฐี หาเงินหาคำมั่งมีดีได้เงินคำแก้วให้หลั่งไหลมาโฮม ขออาราธนาบารมีแห่งสิ่งศักดิ์สิทธิ์ทุกๆ พระองค์จงประสิทธิ ให้แก่ลูกแก่หลานทั้งหลายหมดทุกอาจทุกองค์ก็ข้าเทอญ หะริตวานะ เมตตัง สะเมตา ภะทันตา อะวิกขิตตะจิตตา ปะริตตัง ภะณันตุ สัคเค กาเม จะ รูเป คิริสิขะระตะเฏ จันตะลิกเข วิมาเน ทีเป รัฏเฐ จะ คาเม ตะรุวะนะคะหะเน เขหะวัตถุมหิ เขตเต ภุมมา จายันตุ เทวา ชะละถะละวิสะเม ยักขะคันธัพพะนาคา ติฏฐันตา สันติเก ยัง มุ มุนิวรวจนัง สาธโว เม สุณันตุ ธัมมัสสวนกาโล อยัมภทันตา ธัมมัสสวนกาโล อยัมภทันตา ธัมมัสสวนกาโล อยัมภทันตา สมันตา สาธุเด้อ ข้าขอยอมือไหว้ ถ้วยฝูงถ้วยเทพ ผู้มีฤทธิ์เดชกล้า พลาล้นเลินหลาย ขอเชิญโยลาญาติยายเข้าสู่พิธีการ ฝูงข้าทำมงคล แต่งกุศลดีด้วย เชิญมาอวยอมเอิ้นคาถาพ่ายแพ้ ให้แก่ฝูงข้าน้อย พลอยได้ว่าเชิญชม ปานมก่อนแล้วกราบก้มขอเชิญเทพเทวดา ว่าสักขิกาเม ท่านผู้เนา กามาอยู่สวรรค์ทั้งหกชั้น จารุเป ถ้วยเทวาผู้เนาห้องเทิงสวรรค์ชั้นใหญ่ รูปภพเทพไทยให้ไวฟ้าวท้าวสาร คิริสิขรตเต ขอเชิญเทพทุกท่านผู้เนายอดขุนเขา จันตริเข ท่านที่เนาเหินหาวเอานภาเวหาฟ้า วิมาเน เทพทั้งปวงผู้เนาสันวิมานแม่นแดนสง่า เทิงวิมานยันฟ้านภากว้างสว่างสถาน ที่เปเทพทุกท่านที่เนาอยู่บนเกาะ กับสมุทรทะเลหลวง สวงนาทีทั้งน้ำ ลัทธิตามหนห้องในดินแดนแคว้นประเทศ จาคะเมอยู่ในเขตหมู่บ้านสถานเท่าทั่วไป ตะลุวนาคาหาเน เนาอยู่ในบ้านป่าไม้ดงนา เคหาวัตถุมีเขตเต ตามเคหาเฮือนซานเทียนสถานเนายัง พรหมาจายันโต อยู่ไฮ่นาสาสร้างพรหมสถานด้านดอนอยู่ เทวาชลาทลวิสาเม อยู่ตามลุ่มแม่น้ำตามพื้นแผ่นดิน ถิ่นที่ไกลที่ไกลในเขตพรหมสถาน ยาคาคันธพนาคา ทั้งยักษาคนทานโคตรหนักเนาในน้ำ อยู่บนบกขันบนพื้นน้ำที่สูงเจ้าหลบตาม น้ำลุกขาป่าไม้ไกลไกลเขตขาน โสรสาผู้อยู่สันเท้าทานมหาพรหม ทุกๆ รัฐปฐพี ขอเชิญเทพเจ้ามาเข้าซอยกัน ติฏฐันตา สันติเก ยัง มุนิวรวจนัง สาธะโว เม สุณันตุ ณ โอกาสบัดนี้นั้น ขอเชิญท่านเป็นสักขี สดับธรรมพระมุนีประเสริฐดีดวงกา แผ่วิชามาปกป้อง ผองภัยไกลนิราศ ให้หมู่ฝูงข้าน้อยได้รวยล้นคู่สู่คน ขอให้ลุล่วงพ้นทุกข์ก้อนใหญ่ภัยพิบัติ ขจัดมวลโรคา อย่าสู่มีมาใกล้ ขอจงบันดาลให้สุขสำบาย หายทุกข์โศก ประสบโชคลาภลื่น รวยล้นลื่นไหล ขอให้สำเร็จได้สรรพสิ่งสลิงคาร บริวารได้อาศัยเพิ่งเพียงพลาโย ได้เชิดชูคุณธรรมนำพระพุทธศาสน์ ขออำนาจคุณพระพุทธเจ้า ขออำนาจคุณพระธรรมเจ้า ขออำนาจคุณพระสังฆเจ้า ขออำนาจคุณพระเทวดาเจ้า ให้มาเข้าว่าเชิญเยิน บัดนี้สิได้เชิญพญานาค ทั้ง 15 ตระกูล ตนอยู่เฝ้านครหลวงเมืองบ้าน ตนเป็นเขา นางผมดำอยู่โคกทอน นางผมดอนอยู่โคกเฮือ นางผมเฟืออยู่เหนือท่าช้าง ท้าวตงกวางอยู่ปากคาน ท้าวทองจานอยู่ผาเดียว ท้าวคำเปียวอยู่ผาเสือ ท้าวบุญเยืออยู่ก้อนกายฟ้า ท้าวคำหล้าอยู่ผาปาง ท้าวคำบางอยู่ภูช้าง ท้าวบุญกว้างอยู่ภูสวง ท้าวบุญเยืองอยู่ก้อนมีดแอน ท้าวคำแทนอยู่ผาสวา ท้าวจงละวาอยู่ผายาเฒ่า ท้าวใจจำนงอยู่เฝ้าฮักษา ฮอยพระบาทศรีสัตตนาคเจ้าอยู่เฝ้าจอมศรี ท้าวศรีสุโธอยู่หนองสะโนด ท้าวสัตตบันอยู่โคกหนองแวง ท้าวอ่อนสาอยู่ภูสำอม ท้าวสัตตนาคอยู่เฝ้าฮักษา ธาตุพนมจอมศรี เชิญทั้งพระฤๅษีสองพี่น้องอยู่ศพดง จงลงมาโมทนา ในพิธีดองฝูงข้าทั้งหลายทุกตนทุกองค์ก็ข้าเถิด สาธุเด้อ ขอพรพระอัญญาพ่อตงกวางเจ้า คันแม่นการเทื่อนี้สิสำเร็จได้แม่นดังหวัง มวลผู้ข้านี้บ่ได้ตั้งมโนนึก ตึกต้องตามกระแสอัญญาพ่อตงกวางผู้บุญกว้าง ได้มาสังวรให้สี่คนบนบอกแน่เด้อ มวลผู้ข้าทั้งหลายขออนุญาตเข้าครองพระองค์เจ้า การเทื่อนี้แม่นแนวข้าของพญามารมาลากจอง ครองศีลธรรมพอสิหมอง ครองพระธรรมพอสิเศร้า คราวนี้ให้ผายโผดแน่เด้อ แม่นว่าตายมวลกะบาดน้อยกะบ่ได้เกรงกลัวต่อภัยมัจจุราช เซิงสิการอวสานแท้ ขออัญญาพ่อเจ้าเมตตากรุณาธรรมแน่เด้อ บัดนี้ขันห้ากะยกขึ้นเพียงตา ขันสมมากะยกขึ้นเพียงเก้า ลูกหลานขออาราธนาอัญเชิญอัญญาพ่อตวงกว้างนาคาธิบดีเจ้าให้มาเข้าสู่พิธี ขออัญเชิญเอาเทพบุตรเทพดาไทย เชิญเจ้าลงมาแน่เด้อ เชิญทั้งเทวบุตรอยู่ชั้นห้า เทวดาอยู่ชั้นสี่ ธรณีผู้อยู่พื้น เชิญเจ้าให้มาเข้าสู่พิธี ในการบัดนี้ลูกหลานทั้งหลาย ขันห้าลูกหลานกะย่อมา ขันสมมาลูกหลานกะย่อไหว้ ขออาราธนาอัญเชิญอัญญาพ่อไทยตวงกว้างธิบดี จงได้มีเมตตากรุณาธรรมผายโผด บัดนี้ลูกหลานได้เก็บขันดอกไม้ขันธมาลา มาสมมาอัญญาพ่อตวงกว้าง หากว่าลูกหลานทั้งหลายได้เว้าเกี่ยวโกรธโกธา ย่างไปมาบ่คล่องยกยองเยอขึ้นเทิงหัว ตกใจกลัวเฮ็ดให้สะท้าน ย้านว่าใจสั่นเฮ็ดให้หลงผิด หลอนว่ามีความผิดอันใดบ่ชอบ ขออัญญาพ่อตวงกว้างนาคาธิบดีไทย และเทพไทยเหล่าเทวา จงได้มีเมตตากรุณาธรรมผายโผด อดโทษให้ลูกหลานในมื้อนี้วันนี้ ลูกหลานได้แต่งเตรียมเครื่องบูชาสักการะกราบไหว้ เชิญพ่อพระองค์ไทยให้ฟ้าวด่วนลงมา ให้อาราธนาอัญเชิญพ่อเจ้าเสด็จด่วนมาซะเด้อ มื้อนี้ลูกหลานได้แต่งเตรียมเครื่องบูชามาขมาวันทาน้อม ขอบารมีความคงเขตปกเกล้ากระหม่อมจอมหัวฤทธาเดชกล้าแผ่ไพศาล ขออาราธนาน้อมเชิญพ่อพระองค์เจ้าเข้าสู่พิธี ในการละบัดนี้ลูกหลานทั้งหลายได้แต่งเตรียมเครื่องสักการะกล้วยดอกไม้ ลูกหลานก็แต่งใส่บูชา ขันสมมาลูกหลานก็ย่อขึ้นมาใส่เศียรเวียนใส่เกล้า มีพรั่งพร้อมเสียงโห่ฮ้องเป่าอัญเชิญ สาธุเด้อ บัดนี้ลูกหลานนบถึงเจ้าอัญญาพ่อตวงกว้างนาคาธิบดีไทย ขออัญเชิญพ่อพระองค์เจ้าเข้าสู่พิธี บารมีให้แผ่ไปหลั่งไหลโฮมเฮา ไหว้ฮอดเจ้าผู้เกียรติธรรมแจ้งส่อง บุญนั้นเด้อให้มาปกป้องข้าอย่าสุไล ขอเทพไทยเท้าอัญญาพ่อตวงกว้างนาคาธิบดีไทยมาประสิทธิพรเตโช ไหลลงมาทั่วแผ่นฟ้า มารับขันคายห้า มาลาดวงดอก เข้าตอกดอกไม้เผิ้งลำเทียนหมากโพธิ์บุรี ผลผลาหมากไม้ของไหว้บูชาทุกอย่างบริบูรณ์ครบถ้วน ย่อถวยไหว้ครบทุกสิ่ง เชิญองค์พ่อเจ้าอัญญาพ่อตวงกว้างนาคาธิบดีเจ้าตนเลิศฤทธิ์ เสด็จลงมาสถิตยังพระรูปพระนามของพระองค์ในวันนี้ ไผมาขอพรให้สำเร็จดังใจประสงค์แม่น ให้เลิกเก็ดกว้างไกลแน่เด้อ ข้าขอน้อมค้อมขมาวันทาไหว้ กราบแทบบาทเทพไทยอัญญาพ่อตวงกว้างนาคาธิบดีเจ้า ขอประพรประคุณอนันต์จากสวรรค์มากวงกั้งแก่ศรัทธาฝูงข้าแน่เด้อ บุญบารมีอันยิ่งใหญ่ให้มีผู้ข้าทั้งหลายมีโชคชัยบารมีหลั่งล้นให้หอมเอาแท้ทั่วเมือง ขอให้ลูกหลานนี้อยู่เย็นสำบายหายฮ้อน ผู้ข้าขอขาบไหว้น้อมถวายให้เจ้าผู้มากบารมี ขอให้พรอัญญาพ่อเจ้าตวงกว้างนาคาธิบดีเจ้าให้มาส่งให้ข้าผู้น้อยจงมีสุขโชคลาภชัยมังคลา จิตใจกับทั้งกายาพร้อมปราศจากโรคโรคา ขอให้ลูกหลานนี้จงเจริญขึ้นคู่สู่แนวว่าสาธุ เด้อ อัญญาพ่อเอ้ย เสด็จลงมาซะในมื้อนี้วันนี้ ลูกหลานขออัญเชิญเจ้าให้เสด็จลงมา ประสิทธิ์พร ประสิทธิ์โชคให้แก่ลูกแก่หลานทั้งหลาย ในมื้อนี้วันนี้อาราธนาอัญเชิญทั้งอัญญาปู่วิรูปักขะนาคราชนาคาธิบดีผู้เป็นเจ้าเป็นนาย แห่งองค์พญานาคาธิบดีทั้งหลาย ขออัญเชิญอัญญาพ่อโต่งกว้างนาคาธิบดี ผู้เป็นเจ้าเป็นนายแห่งเมืองไชยโหดอุตตมราชธานี อันเป็นบุรีศรีเมืองบาดาล ขออาราธนาอัญเชิญทั้งอัญญาพ่อแสนผู้เป็นมหาเสนาธิบดีเจ้า ขออาราธนาทั้งอัญญาพ่อเฒ่าผู้เป็นมหาราชครู และเป็นผู้เป็นหมอยาอันยิ่งใหญ่ไพศาล ณ สถานที่นี้ ขออาราธนาอัญเชิญทั้งอัญญาเจ้าราชครูสุวรรณสิงหา ผู้เป็นมหาราชครูแห่งองค์ญาพ่อโต่งนาคาธิบดีเจ้า อาราธนาทั้งอัญเชิญองค์พญานาคาธิบดีเจ้าทั้งหกพระองค์ เจ็ดพระองค์ จงได้เสด็จลงมา ขออาราธนาอัญเชิญบารมีของอัญญาปู่อ่อนสา อัญญาแม่อ่อนศรี ผู้ปกปักรักษาตาน้ำซ้ำแห่งวัดป่าสมมแห่งนี้ จงได้เสด็จนิรมนต์ขึ้นมารับเครื่องบูชาสมมาคารวะจากลูกจากหลานทั้งหลาย ขออาราธนาอัญเชิญอัญญาแม่คำศรี มหานาคินี ผู้เป็นมเหสีแห่งอัญญาพ่อโต่งกว้างนาคาธิบดีเจ้า อัญญาแม่ทุกๆ พระองค์จงได้เสด็จเข้าสู่ปะรำพิธีแห่งลูกแห่งหลานทั้งหลาย มื้อนี้วันนี้ ลูกหลานได้แต่งเตรียมขึ้นสักการะบูชาแล้ว ขอให้ลูกหลานมีบุญผลาอันล้ำยิ่ง ขอให้ได้ทุกสิ่งดังคำมาคำปรารถนา ลูกหลานนี่ได้จุดดอกไม้ธูปเทียนขึ้นถวายบูชา ขอให้รูปผู้ข้าทั้งหลายงาม คือดังพระเจ้าองค์ตัน ผู้ข้าทั้งหลายไต้น้ำมันขึ้นถวายบูชา ขอให้รูปผู้ข้าทั้งหลายงาม คือดังพระเจ้าองค์แก้ว ผู้ข้าไต้ขึ้นยอถวายแล้ว ขอให้งามสีใสส่องลอดป่องฟ้าขึ้นสู่เทวบุตรเทวดา อันว่าบาปอยู่ข้างคิงลูกหลานขอให้หาย อันว่าบาปอยู่ข้างคิงเจ้าขอให้หาย ขออาราธนาอัญเชิญอัญญาพ่อเจ้าจงได้มีเมตตากรุณาธรรมผายโผดประสิทธิให้แก่ลูกแก่หลานทั้งหลาย อัญญาพ่อท่านทั้งหลายทุกๆ พระองค์เสด็จลงมาแล้ว ขอให้มาเบิ่งมาแยงมาหลิงมาลำเบิ่งลูกเบิ่งหลานทั้งหลาย ผู้มาขอเบิ่งส่วนบุญญาบารมีในมื้อนี้วันนี้ หากว่าในตนโตลูกหลานนี่มีข้อเข็ญเวรฮ้ายโรคภัยไข้เจ็บเข้ามาเบียดเบียนก้ำกายอันตราย อุปสรรคนานาเข้ามาเบียดเบียนในกายในสังขาร ขออาราธนาบารมีแห่งพ่อพระองค์เจ้าทุกๆ พระองค์จงได้เสด็จลงมา ประสิทธิกำจัดออกไปด้วยเดชเดชานุภานุภาพแห่งอัญญาพ่อทุกๆ พระองค์ หากว่าลูกหลานนี่มีดวงเป็นเศรษฐีมหาเศรษฐี ขออัญญาพ่อเจ้าจงได้ประสิทธิอำนาจบุญบารมีเทวานุภาพนาคานุภาพประสิทธิ์ให้แก่ลูกแก่หลานให้มีโชคมีชัยมีเงินมีคำ เงินคำกำแก้วให้หลั่งไหลเข้ามาปานดังแม่น้ำคงคาทั้งห้า ปานดังห่าฝนลง ขอให้ลูกหลานนี่จงเจริญรุ่งเรืองทำมาค้าขึ้น เงินคำแก้วให้หลั่งไหลเข้ามาโฮมแก่ฝูงลูกหลานทั้งหลาย คำมาคำปรารถนาลูกหลานก็ได้ดังความมุ่งมาดปรารถนา ขอให้ลูกหลานได้เป็นเศรษฐีมหาเศรษฐี มื้อนี้เพียงได้ขออาราธนาอัญเชิญพ่อพระองค์เจ้าเข้าสู่พิธี ให้แก่ลูกแก่หลานทั้งหลาย สิขออาราธนาอัญเชิญอัญญาพ่อเจ้าให้เสด็จลงมา บัดนี้ลูกหลานสิได้ถวายเสียงแคนนี่เพื่อที่จะได้เป็นเสียงม้าเสียงฆ้องเสียงกลองนำทางอัญญาพ่อเจ้าให้เสด็จลงมาเข้าสู่พิธี ขออาราธนาอัญเชิญญาพ่อลงมาฟังแคนนำลูกนำหลานได้เด้อ นะ ทีนี้เราก็เป่าแคนส่งทางเนี่ย พอให้เสด็จมาแล้วบัดนี้ ส่งทางส่งมาให้เพิ่นเรียบร้อยแล้ว ทีนี้ลูกหลานก็จะได้ เมื่ออาราธนาอัญเชิญมาแล้ว ลูกหลานก็สิขอน้อมถวายสักการะบูชาเครื่องบูชาบวงสรวงในมื้อนี้ ให้อัญญาพ่อเจ้าทุกๆพระองค์จงได้เสด็จลงมา ทั้งเทวบุตรเทวดาทุกๆพระองค์ ให้เสด็จลงมารับเอาเด้อ เครื่องบูชาสักการะ สาธุ สุนันตุ ภนโต เย เทวา ดูราเทพดาเจ้าทั้งหลาย ภายเทิงมีพญาอินทาธิปติยราชเจ้า ตนเป็นเขาเป็นประธาน กับทั้งโสรสมหาพรหม ตนทรงญาณวิมานฤทธิ์เดช พระอาทิตย์ตนวิเศษใสแสง พระจันทร์จรแห้งผุดพง ตนรัศมีหงส์เวหา พระราหูอสุรินทา ตนมืดฟ้ามงมืดหนา ทั่วเวหน ตนทะลงวิมานปราสาท ในอากาศกับทั้งท้าวจตุโลกบาล สถิตในวิมานทั้งสี่ มีพญาทัตตรัตถา พญาวิรุฬหา พญาวิรูปักขะ พญากุเวรุราชเจ้า ตนเป็นเขาเป็นประธาน ในกาลบัดนี้ ข้าพเจ้าขออาราธนาอัญเชิญเอาพญานาคราชเจ้าเพื่อนฟังนาทีหลวง ขออาราธนาอัญเชิญอันเอาญาพ่อตรงควงนาคาธิบดีเจ้า ญาพ่อแสนคำ และอัญญาพ่อเจ้าทุกๆพระองค์ จงได้เสด็จลงมารับเครื่องกิริยาบูชา ขันหมากเบ่งบายศรี ขันห้าขันแปด หมากพลูบุหรี่ น้ำสะอาดบริสุทธิ์ น้ำหวานน้ำชา ผลหมากรากไม้ทั้งหลายทั้งปวงเหล่านี้ ข้าพเจ้าขอน้อมขึ้นถวายบูชาเป็นเครื่องสมมาคารวะ ขันห้ายกขึ้นเพียงตา ขันสมมายกขึ้นเพียงเกล้า ขันเรียนเข้ามาไหว้ ขออาราธนาอัญเชิญอัญญาพ่อเจ้าจงได้เสด็จนิรมนต์ ขึ้นมารับเครื่องบูชาสักการะจากลูกหลานทั้งหลายในมื้อนี้วันนี้ อัคคีพะโห ปุพพัง สักการะวันทนัง พรหมเมศ พรหมัง อินทรัง เทวานัง อาจาริยา เทวะ ธรณี คงคานัง สัพพะเทวานัง เทวตา คันตุกา สาธุกัง มุนีวรวจนัง ครูอาจาริยัง นาคานัง นมัสการิยา เทวโสตถี ภะวันตุ เม บัดนี้ข้าพเจ้าขอถวายเครื่องสักการะบูชา แด่สิ่งศักดิ์สิทธิ์ทุกๆพระองค์ อัญญาพ่อเจ้าทุกๆพระองค์ จงได้เสด็จลงมาประทับพับผ้าที่ผู้ข้าทั้งหลายได้จัดแต่งเตรียมเครื่องเป็นเครื่องสักการะบูชาแล้วนี้ เมื่ออัญญาพ่อเจ้าทุกๆพระองค์เสด็จลงมาแล้ว จงประสิทธิพรให้แก่ลูกแก่หลานทั้งหลาย ให้บังเกิดเป็นสิริมงคลสมบูรณ์พูนผล แด่ข้าพเจ้าทั้งหลายพร้อมทั้งครอบครัวโตเรือน ให้มั่งคั่งไปด้วยเงินคำกำแก้วพัสดุ ขอให้เนืองนอง พร้อมทั้งยศถาบรรดาศักดิ์ ให้เจริญวัฒนาถาวรอยู่ ณ ที่นี้ ขอให้อายุจงยืนยง พร้อมพงศ์เผ่าบริวารผู้จงรักภักดี ขอให้ข้าพเจ้าทั้งหลายปราศจากสัพพทุกข์ สัพพโศก สัพพโรค สัพพภัย สัพพเคราะห์เสนียดจัญไร ขออย่าให้มีมาย่ำยีบีฑา ขอให้พวกข้าพเจ้าทั้งหลายได้เป็นเศรษฐีมหาเศรษฐี บารมียิ่งยืนนาน ชัยมังคลัง ภวันตุ เม สาธุ บัดนี้ลูกหลานสิขอเบิกฤกษ์เบิกชัย นำอัญญาพ่อตรงกว้างนาคาธิบดี และอัญญาพ่อเจ้าทุกๆพระองค์ จงได้เสด็จนิรมนต์ขึ้นมา ประกอบการพิธีให้แก่ลูกแก่หลาน บัดนี้ลูกหลานสิขอเบิกทิศทั้งสี่ จากท้าวจตุมหาราชทั้งสี่พระองค์ ผู้สถิตอยู่ ณ สถานที่บริเวณตามทิศต่างๆ ขอจงได้เปิดออกให้แก่ลูกแก่หลานทั้งหลาย สาธุ ปุริมัญจะ ทิสัง ราชา ทัตตรัตโถ ปะสาสะติ คันธัพพานัง อธิปติ มหาราชา ยะสสสิโส ขออัญเชิญท่านท้าวมหาราชทรงพระนามว่าทัตตรัตถา ปกครองอยู่ทิศบุรพา เป็นอธิบดีของเหล่าคนธรรพ์ มีบริวารเป็นอันมาก ปุตตาปิ ตัสสะ พะหะโว อินทะนามะ มหาพะละโส ราชา สหปุตเตหิ สะทา โสตถิง กะโรนตุโน ขอพระองค์ท่าน ท่านท้าวธตรัฐา พร้อมทั้งบุตรทั้งหลาย จงได้เสด็จมาเปิดประตูชัยด้านทิศตะวันออกชัยศรี เปิดความสมบูรณ์พูนสุข เปิดธุรกิจการค้าให้เจริญรุ่งเรือง เปิดความร่ำรวยให้เป็นเศรษฐีมหาเศรษฐี จงเปิดประตูชัยด้านทิศบูรพาตะวันออกชัยศรีให้แก่ข้าพเจ้าทั้งหลาย ในกาลบัดนี้ด้วยเทอญ ทักขิณัญจะ ทิสัง ราชา วิรุฬโห ตปัสสะ สติ กุมภัณฑานัง อธิปติ มหาราชา ยสสสิโส ท้าวมหาราชทรงพระนามว่าวิรุฬหก ผู้ปกครองอยู่ทิศทักษิณ เป็นอธิบดีของหมู่กุมภัณฑ์เป็นบริวารมาก ปุตตาปิ ตัสสะ บาหะโว อินทานามา มหาพลา วิรุฬโห สหปุตเตหิ สทา โสตถิง กโรนตุ โน ขอพระองค์ท่านท้าววิรุฬหกกับด้วยบุตรทั้งหลาย จงได้เสด็จลงมาเปิดประตูชัยด้านทิศใต้ เปิดความสมบูรณ์พูนสุข เปิดความสำเร็จในทุกสายงาน เปิดโชค เปิดลาภ เปิดความร่ำรวย จงได้เสด็จลงมาเปิดประตูชัย ด้านทิศใต้ทักษิณชัยศรีให้แก่ข้าพเจ้าในกาลบัดนี้ด้วยเทอญ ปัจฉิมัญจะ ทิสัง ราชา วิรูปักโข ปสาสติ นาคานัง อธิปติ มหาราชา ยสสสิโส ท้าวมหาราชทรงพระนามว่าวิรูปักษ์ ผู้ปกครองอยู่ทิศปัจฉิม เป็นอธิบดีของเหล่าพญานาคราชเป็นอันมาก ปุตตาปิ ตัสสะ บาหะโว อินทานามา มหาพลา วิรูปักโข สหปุตเตหิ สทา โสตถิง กโรนตุ โน ขอพระองค์ท่านท้าววิรูปักษ์พร้อมด้วยบุตรทั้งหลาย จงได้เสด็จลงมาเปิดประตูชัยด้านทิศตะวันตก เปิดความร่ำรวย เปิดความเป็นเศรษฐี มหาเศรษฐีลงสู่สถานที่ และทุกท่านทุกคนที่มาร่วมพิธี จงเปิดโชคบันดาลทรัพย์ เปิดเงินเปิดทอง เปิดธุรกิจการงาน ขอท่านท้าววิรูปักษ์มหาราช จงเสด็จมาเปิดประตูชัยด้านทิศปัจฉิมตะวันตกชัยศรี ณ กาลบัดนี้ด้วยเทอญ อุตตรัญจะ ทิสัง ราชา กุเวโร ตปัสสาสติ ยักขานัง อธิปติ มหาราชา ยสสสิโส ท่านท้าวมหาราชทรงพระนามว่ากุเวโรราช เวสสุวรรณมหาราช ผู้ปกปักรักษา อยู่ทิศอุดรชัยศรี เป็นอธิบดีของหมู่ยักษาเป็นอันมาก ปุตตาปิ ตัสสะ บาหะโว อินทา นามะ มหาพลา กุเวโร สหปุตเตหิ สัทธา โสติง กโรนตุ โน ขอท่านท้าวกุเวโรราช เวสสุวรรณมหาราช กับด้วยบุตรทั้งหลาย จงได้เสด็จลงมาเปิดประตูชัยด้านทิศเหนือ เปิดความรุ่งโรจน์โชตินาการ เปิดความเจริญรุ่งเรืองตลอดกาล เปิดบริวารและความร่ำรวยเป็นเศรษฐี มหาเศรษฐี เปิดขุมทรัพย์มหาศาล แก่ข้าพเจ้าทั้งหลายผู้มาร่วมในงานพิธี ขอท่านท้าวกุเวโรราช เวสสุวรรณมหาราช จ จงได้เสด็จลงมาเปิดประตูชัยด้านทิศเหนืออุดรชัยศรี ณ กาลบัดนี้ด้วยเทอญ ปุริมะทิสัง ทะตะรัตโถ ทักขิเณนะ วิรุฬหะโก ปัจฉิเมนะ วิรูปักโข กุเวโร อุตตรัง ทิสัง จัตตาโร เต มหาราชา สมันตา จตุโร ทิสา ทันทะระมานา อัฏฐังสุ สะทา โสตถิง กะโรนตุ โน ขออัญเชิญท่านท้าวมหาราชทั้งสี่ ผู้ดำรงอยู่ยังทิศทั้งสี่รอบด้านบริเวณ ปารำงานมงคลพิธี จงได้เสด็จลงมาเบิกฤกษ์ให้ชัย เปิดความรุ่งโรจน์โชติช่วงไปตลอดกาล ขอความสุขความสวัสดีทั้งหลายจงบังเกิดมีแก่ข้าพเจ้า ทุกท่านทุกท่านทุกคน ร่ำรวยเป็นเศรษฐี มหาเศรษฐี มั่งมีโชคลาภไปไม่จบสิ้น ทุกสายญาณบารมีไม่เจ็บไม่จน ให้มั่งคั่งด้วยอำนาจวาสนา บุญบารมีส่งผลให้ได้เป็นเศรษฐี มหาเศรษฐี ขุมทรัพย์ทั้งหลาย จงได้หลั่งไหลเข้ามา ประสิทธิเป็นสมบัติให้ข้าพเจ้าทั้งหลาย ได้สร้างทานบารมี ไปในกาลบัดนี้ตลอดกาลด้วยเทอญ ทีนี้เราก็จะได้เปิดบุญบารมีกับสิ่งศักดิ์สิทธิ์ทั้งหลาย ฉะนั้นแล้ว ให้เราทั้งหลายได้นำขันดอกไม้ของตัวเอง ถ้าผู้ใดมีขันดอกไม้ก็ให้นำขันดอกไม้ ผู้ใดไม่มีก็ให้ประนมมืออาราธนา เอานิ้วทั้งห้าเป็นดังประทีปดอกไม้ ส่งบูชาให้สิ่งศักดิ์สิทธิ์ทั้งหลาย ได้รับรู้และเห็นเจตนาอันบริสุทธิ์ของเราท่านทั้งหลาย สาธุ ยาพ่อเอ้ย ทุกๆพระองค์ บัดนี้ลูกหลานได้มาส่งขันดอกไม้ ได้มาส่งขันเผิ้ง มาส่งขันเทียนแล้ว มื้อนี้ก็เป็นมื้อฤกษ์ผานาที วันที่ 18 เมษา ลูกหลานทั้งหลายก็ได้จัดกระทำการพิธีเลี้ยงหอเลี้ยงโฮงแล้ว บัดทีนี้เมื่ออันยาพ่อทุกๆพระองค์ อันยาพ่อตวงขวาง อันยาพ่อแสนคำ อันยาพ่อเฒ่า อันยาพ่อทุกๆพระองค์ อันยาพ่ออ่อนสา และสิ่งศักดิ์สิทธิ์ทั้งหลาย ผู้เสด็จมาในพิธีงานวันนี้ เมื่อรับเครื่องบูชาสักการะจากลูกหลานทั้งหลายแล้ว ลูกหลานสิมาขอเผิ้งส้นบุญญาบารมี เมตตาประสิทธิ์พรให้แก่ลูกแก่หลานเด้อยาพ่อเด้อ บัดนี้ลูกหลานทั้งหลายมาขอเผิ้งส้นบุญญาบารมี สาธุ มติยาโน มโนทิตัง มะตัง ปะรัง มะรัง จติ มะติยาเต มะเตยาติ มะเตทินา มะนาทิเต มะเนนะสา มะสาเนนะ มะสาจติ มะติจัสสะ นะโมพุทธายะ จงประสิทธิแก่ข้าพเจ้าในกาลบัดนี้ด้วยเทอญ ตั้งนะโมสามจบพร้อมกัน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง อาราธนานัง ธัมมัง อาราธนานัง สังฆัง อาราธนานัง มารดาบิดา อาราธนานัง คุรุอาจาริยัง อาราธนานัง มุนีวรัง อาราธนานัง เทพเทวานัง มหานาคานัง อาราธนานัง มหาสำเร็จศักดิ์สิทธิ์ มหาประสิทธิเม พุทธังสิทธิ ธัมมังสิทธิ สังฆังสิทธิ พระพุทธเมตตา พระธรรมเมตตา พระสังฆเมตตา พระธรรมดวงยอดแก้ว อันมีรัศมีทรงโกศ จงเสด็จมาบังเกิด เป็นโชคเป็นลาภ แก่ตัวข้าพเจ้า เป็นที่รักของดวงแก้วมณีเทวา เป็นที่สิเนหาของดวงแก้วมณีนาคา ประสิทธิสวาหา ขออาราธนา เจ้าพญาโต่งกว้าง นาคาธิบดี จงได้เสด็จมาเปิด ครอบจักรวาลทิศา ในกาลบัดนี้ พุทโธเปิดดวงแก้ว มหาจินดามณี เปิดโภคทรัพย์สมบัติ ธนสารสมบัติ ให้ข้าพเจ้า มั่งมีเงินทอง ธัมมังเปิดดวงแก้ว มหามณีโชติ เปิดโชคลาภที่มาถึงแล้ว และโชคลาภที่ยังมาไม่ถึง ขออาราธนาบุญบารมี สิ่งศักดิ์สิทธิ์ทั้งหลาย จงเปิดออกให้ข้าพเจ้า ให้บุญบารมี โชคลาภวาสนา ในกายของข้าพเจ้า เจริญขึ้นมา ทั้งลาภเงินลาภทอง ลาภสรรพสิ่งของทั้งหลาย จงบังเกิดมี ให้แก่ข้าพเจ้า สังโฆเปิดดวงแก้ว มหามณีสมปรารถนา เปิดดวงชะตา เปิดราศีให้งาม ประดุจดังแผ่นฟ้า และดวงจันทรา เปิดใบหน้าให้งาม ดังพระลักษณ์หน้าทอง เปิดแขนทั้งสองให้งาม ดังกรพระนารายณ์ เมื่อข้าพเจ้าทั้งหลาย จะหยิบจับสิ่งใด ให้เป็นเงินเป็นทอง เป็นโชคเป็นลาภ เปิดสกลกาย ของข้าพเจ้าทั้งหลาย ให้งดงามดังพระแม่ธรณี ให้เป็นภาชนะทอง อันบริสุทธิ์ มารองรับ พระพรแก้ว อันประเสริฐ 10 ประการ เปิดฤทธีบารมี ให้รุ่งเรือง ดังดวงพระอาทิตย์ ประสิทธิพรแก้ว ให้ข้าพเจ้าทั้งหลาย ตลอดทั้งทิวาราตรี ขออาราธนา เทพเจ้าเหล่าเทวา สิ่งศักดิ์สิทธิ์ทั้งหลาย ที่ได้อัญเชิญมา จงเสด็จลงมา ประทานพรแก้ว มหามณี 10 ประการ สิทธิมหาพรแก้ว ดังนี้ว่า พรแก้วมณีอันประเสริฐ ดวงที่หนึ่ง ขอให้ข้าพเจ้า อย่าได้มอดม้วยมรณา ด้วยคมศาสตราอาวุธ ยาพิษและกลลวง ของคนมุ่งร้าย ทำลายล้าง พรแก้วมณีอันประเสริฐ ดวงที่สอง ขอให้ข้าพเจ้า เจริญรุ่งเรือง ไพบูลย์ อย่าได้มีปัญหา อุปสรรคอันตราย มาทำลายให้ติดขัด ประกอบการค้า ธุรกิจพาณิชย์ ให้เจริญมีกำไร พรแก้วมณีอันประเสริฐ ดวงที่สาม เมื่อข้าพเจ้า รับราชการ ยศตำแหน่ง จงเจริญก้าวหน้า ให้ได้เป็นเศรษฐี มหาเศรษฐี มั่งมีเงินทอง พรแก้วมณีอันประเสริฐ ดวงที่สี่ ขอให้ข้าพเจ้า มีเมตตามหาเสน่ห์ มหานิยม มหาโชค มหาลาภ แคล้วคลาดปลอดภัย จากภัยอันตรายทั้งหลาย พรแก้วอันประเสริฐ ดวงที่ห้า ขอให้เทวาอารักษ์ พระพรหมเจ้าที่ สิ่งศักดิ์สิทธิ์ทั้งหลาย ในสากลจักรวาล ตามคุ้มครองรักษา ประทานขุมทรัพย์ มากมายมหาศาล เหลือกินเหลือใช้ ให้ข้าพเจ้าทั้งหลาย มั่งคั่งตลอดกาล พรแก้วอันประเสริฐ ดวงที่หก ขอให้ข้าพเจ้า มีฤทธิ์มีเดช มีอำนาจบารมี แผ่ไพศาล บริวารเคารพ หมู่ชนยำเกรง ชื่อเสียงขจรไปไกล แผ่บุญบารมี ไม่มีสิ้นสุด พรแก้วอันประเสริฐ ดวงที่เจ็ด ขอให้ข้าพเจ้า มีปัญญา นำพาตนเอง และครอบครัว ลูกหลาน ให้ก้าวพ้นผ่าน จากความทุกข์ และปัญหา อุปสรรคทั้งปวง ให้พบเจอ ทางสว่างโดยเร็ว พรแก้วอันประเสริฐ ดวงที่แปด เมื่อข้าพเจ้าทั้งหลาย จะกระทำการงานสิ่งใด ในวันข้างหน้า ขออำนาจ แห่งบุญญาธิการเก่า เหล่าทวยเทพเทวา บุญบารมี ที่ข้าพเจ้าบำเพ็ญมา และเดชเดชา อานุภาพ แห่งเหล่าทวยเทพเทวา จงได้เสด็จลงมา ดลบันดาล ด้วยอานุภาพ ให้การงาน ธุรกิจการค้า ของข้าพเจ้านั้น จงพลันสำเร็จ ลุล่วงสมปรารถนา ทุกประการ พรแก้วอันประเสริฐ ดวงที่เก้า ขอให้ข้าพเจ้า มีดวงชะตาบารมี เพิ่มพูนถึงที่ บุญญาราศี ดวงเศรษฐี ดวงมหาเศรษฐี มั่งมีสมบัติเงินทอง โชคลาภวาสนา หากว่าโภคทรัพย์สมบัติ เงินทองของข้าพเจ้า บกพร่องลงเป็นศอก ขอให้โภคทรัพย์สมบัติ เงินทองทั้งหลายเหล่านั้น จงหลั่งไหลเข้ามาเต็ม ขึ้นมาดังเดิม หากว่าโภคทรัพย์สมบัติ เงินทองของข้าพเจ้า บกพร่องลงเป็นวา ขอให้โภคทรัพย์สมบัติ เงินทองทั้งหลายเหล่านั้น จงหลั่งไหลเข้ามาเต็ม เป็นแสนเป็นล้าน ให้ข้าพเจ้า ได้สร้างทานบารมี สืบไปเบื้องหน้า พรแก้วอันประเสริฐ ดวงที่ 10 ขอให้ข้าพเจ้า มีความสุข ปราศจากความทุกข์ วาสนาเอื้ออำนวยผล อุดมด้วยโชคลาภ ยศถาบรรดาศักดิ์ อำนาจบารมี โภคทรัพย์สมบัติ บริวารสมบัติ ขออำนาจบุญบารมี เจ้าพญาโต่งกว้างนาคาธิบดี และสิ่งศักดิ์สิทธิ์ทั้งหลาย ที่ข้าพเจ้า ได้อาราธนา อัญเชิญมาในวันนี้ จงดลบันดาลประทานพร ให้พลันสำเร็จ ตามพระพรแก้ว อันประเสริฐ ทั้ง 10 ประการนี้ พุทธัง สัจจะสัจจัง อธิษฐามิ ธัมมัง สัจจะสัจจัง อธิษฐามิ สังฆัง สัจจะสัจจัง อธิษฐามิ ขอพรอันประเสริฐ ที่ข้าพเจ้าทั้งหลาย เปล่งวาจา ตั้งจิตอธิษฐานมานี้ จงพลันสำเร็จ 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 แก่ข้าพเจ้าทั้งหลาย ขอพรอันประเสริฐนี้ จงได้มาสถิต เป็นดวงแก้วมณีโชติ สมปรารถนา ประดิษฐานแล้ว บนเกศเกล้า กระหม่อมจอมหัว ของข้าพเจ้าทั้งหลาย เปล่งแสงฉัพพรรณรังสี เปล่งรัศมี ประสิทธิพรชัย ให้แก่ข้าพเจ้า ไปในที่ทุกสถาน ทั้งกลางวันและกลางคืน ตลอดกาลทุกเมื่อด้วยเทอญ สาธุ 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 อนุโมทามิ ฝากกดไลค์กดแชร์อุดรพารวยนะครับ สมัครเป็นสมาชิกของช่อง รับเสื้อยืดฟรีหนึ่งตัว แล้วก็ตัวเลขมงคลในวันที่ประกาศผลครับ สวัสดีครับ